서울시 인구 감소세가 가팔라지고 있습니다. 서울시는 3일 지난해 말 기준 총인구가 991만 1,088명으로 집계됐다고 밝혔는데요. 인구가 천만 미만으로 줄어든 것은 32년 만입니다. 올해에만 총 9만 9,895명이 감소한 것인데요. 이 중 내국인은 0.62%, 외국인은 13.93% 감소한 것으로 나타났습니다. 연령별로는 0에서 4세 인구가 10.26% 감소했고 반대로 85에서 89세 인구는 11.42% 증가해 출산 고령화 현상이 뚜렷하게 나타났습니다.